వెల్కమ్ టు అవర్ ఛానల్. ఈ రోజు నేను మీకోసం అచ్చం రెస్టారెంట్ స్టైల్ మాదిరిగా ఉండే బటర్ చికెన్ చేస్తున్నాను. ఇది ఇండియాలో చాలా ఫేమస్ డిష్ అండి. ఫ్రెండ్స్, నా ఛానల్ని ఎవరైనా కొత్త వాళ్ళు చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. బటర్ చికెన్ చేయడం కొంచెం కష్టమే, కానీ నేను మీకోసం స్మార్ట్ వేలో బటర్ చికెన్ చేస్తున్నాను. సరే, లేట్ చేయకుండా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సరే, కావాల్సిన పదార్థాలు ఏంటో చూసిద్దామా. చికెన్ 1/2 కిలో, పెరుగు 1 కప్పు, అల్లం వెల్లుల్లి పేస్ట్ 2 టీ స్పూన్, ఉప్పు తగినంత, కారం తగినంత, గరం మసాలా 1 టీ స్పూన్, బటర్ సరిపడా, కసూరి మేతి 1 టీ స్పూన్, సన్నగా తరిగిన అల్లం ముక్కలు 2 టీ స్పూన్, షుగర్ 1 టీ స్పూన్. షుగర్ కి బదులుగా మీరు హనీని కూడా యాడ్ చేసుకోవచ్చు. పచ్చిమిర్చి 4, కొత్తిమీర, వెల్లుల్లి రెమ్మలు ఇలా సన్నగా కట్ చేసుకొని పెట్టుకోవాలి, జావిత్రి 1, ఇలాచి 4, టొమాటోలు 1 కిలో ఇలా కట్ చేసుకొని పెట్టుకోండి. ఇది క్రీమ్ అండి, అమూల్ ఫ్రెష్ క్రీము. సరే ఫ్రెండ్స్, తయారీ విధానం చూసేద్దామా. ముందుగా చికెన్లో సాల్ట్ యాడ్ చేయండి, కారం, అల్లం వెల్లుల్లి పేస్ట్, పెరుగు. ఇవన్నీ వేసి మ్యారినేట్ చేసుకొని, ఫ్రెండ్స్ ఇలా మ్యారినేట్ చేసాం కదా, చికెన్ని ఇలాగే గంట పాటు మ్యారినేట్ చేసి ఉంచండి. ఫ్రెండ్స్, చికెన్ని మ్యారినేట్ చేసి గంట అయింది కదా, ముందుగా స్టవ్ మీద పాన్ పెట్టి పాన్ని వేడి చేయాలి. చికెన్ వేయాలి. దీంట్లో ఆయిల్ అవసరం లేదు, ఎందుకంటే పెరుగు వేసాం కదా. చూసారా, పెరుగు వేసాం కదా, ఎక్స్ట్రా వాటర్ అనేది వచ్చేస్తుందండి. ఇలాగే 15 నిమిషాల పాటు లో ఫ్లేమ్లో ఉడికించుకోండి. తరువాత స్టవ్ మీద మరొక పాన్ పెట్టి దాంట్లో బటర్ యాడ్ చేయాలి. బటర్ వేడి చేసిన తర్వాత ఇందులో వెల్లుల్లి, జావిత్రి, ఇవి కొంచెం వేగాక, ఇవి వేగిన తర్వాత ఇందులో టమాటోలు యాడ్ చేసి తర్వాత ఇందులో పచ్చిమిర్చి యాడ్ చేసి కొత్తిమీర, ఇవి కొంచెం వేయించిన తర్వాత ఇందులో వాటర్ యాడ్ చేయండి. 1 గ్లాస్ వాటర్ వేసాం కదా, వేసిన తర్వాత మూత పెట్టి ఒక 15 నిమిషాలు ఉడికించుకోండి. చూసారా, 15 నిమిషాల తర్వాత చికెన్ ఉడికిపోయింది, చాలా డ్రైగా అయిందండి. ఇంకా స్టవ్ని ఆఫ్ చేసేద్దాం.
దీంట్లో కొత్తిమీరని కూడా యాడ్ చేసుకోండి. లాస్ట్గా నేను దీంట్లో క్రీమ్ని యాడ్ చేస్తున్నాను. యాడ్ చేసిన తర్వాత 2 నిమిషాలు మూత పెట్టి ఉడికించుకోండి. అంతేనండి, 2 నిమిషాల తర్వాత బటర్ చికెన్ చాలా బాగా ఉడికిపోయింది. స్టవ్ని ఆఫ్ చేసేద్దాం. అంతేనండి, చాలా స్మూత్గా సిల్కీగా ఉండే ఇండియా ఫేమస్ డిష్ బటర్ చికెన్ రెడీ. ఇవి రోటీస్లో చపాతీస్లోకి చాలా సూపర్గా ఉంటుంది. మీరు కూడా ఇంట్లో ట్రై చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, బాయ్.